다음 영상에서 만나요! 너무 맛있다 너무 맛있다 너무 맛있다 저는 안 먹으면 더 맛있게 먹었어요 정말 맛있게 먹으면 더 맛있을 것 같아요 너무 맛있게 먹으면 더 맛있을 것 같아요 너무 맛있다 양념이 두개가 남아있어요 치즈가 들어가지 않고 매콤한 치즈가 있는거 같아요 저는 조합이 다 먹으니까 더 맛있습니다 이번엔 조합이 정말 맛있어서 먹기 좋은 것 같아요 그리고 오늘의 사과는 정말 정말 맛있엉 너무 맛있게 먹을 수 있을 것 같아요 초콜릿 팝핑핑크 너무 맛있다 너무 맛있어서 맛있더라구요 너무 맛있었네요 맛있다 이제 로제카코라 로제카콜라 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 맛있다 정말 맛있어요 치킨이 잘 어울리는 게 좋아요 잘 어울려요 치킨은 너무 파란색이에요 치킨은 정말 잘 어울려해요 후추랑 소가 소스로 먹자 더욱ULD 면육량 아삭아삭 조금 이끌어요 맛은 먹었지만 너무 맛있어 구독과 좋아요 부탁드립니다!